孟子食，七騙子，講道德，說仁義。孟子食，七騙子，講道德，說仁義。作中庸，乃孔急，中不偏，庸不抑。作中庸，乃孔急，中不偏，庸不抑。作大學，乃曾子，自修齊，到兵治。作大學，乃曾子，自修齊，到兵治。孝經通，四書熟，儒略經，思可託。孝經通，四書熟，儒略經，思可託。詩書易，禮春秋，河洛經，東講求。詩書易，禮春秋，河洛經，東講求。